สวัสดีจ้า มาเด้อค่ะ กินข้าวกับแม่น้อยนะคะ วันนี้กินข้าวกับอะไร ปลาหวาน เสียบไม้ สมัยเฮาเป็นเด็กน้อยเนาะ สองไม้สลึง ซุมื้อนี้ก็แพงอยู่หั่นล่ะเนาะ อยากกิน กินกับข้าวเหนียวฮ้อนๆ คือสิแซ่บ ส่วนอันนี้เป็นนี่จ้ะ ตำแจ่วเห็ดญี่ปุ่นเนาะค่ะเนาะ เห็ดอีหยังอะ จิจิ อีหยังทาริกิ อีหยังสักอย่างนั่นแหละ แม่น้อยลืมชื่อนะคะ เอามาจี่แล้วก็ตำแจ่วค่ะ เป็นตาแซ่บบ่ ส่วนผักก็สิมีส่ำพี่น้องเห็นเนาะ ส่วนนี้เป็นของแม่พินเก็บมาให้ค่ะ สะระแหน่เก็บมาแต่บ้านแม่พินนะคะ ข้าวเหนียวเฮาก็นึ่งแล้วใหม่ๆ ฮอดแต่จกออกจากหม้อค่ะ นึ่งในหม้อแบบนี้นะคะ นึ่งในกระติก ในหม้อแบบนี้ ไม่ต้องใช้หวดเลย นึ่งก็ออกมากินได้เลยเนาะ สีสันประมาณนี้ น่ากินบ่คะพี่น้อง ไป บ่ต้องเว้าหลายยายห่างนะคะ ลงมือลงไม้กันไปเลยทีเดียว อวยผิดทางเลย อวยผิดทางแล้ว จับผักบ่ถืกทางนะ ต้องอวยทางนี้พี่น้อง มันบ่ถนัดเนาะ เออ จังซี่ก็ถนัดแน่ ผักนี่ก็ออกมาทางนี้ซั่น วางบ่ถืกทาง เวลากินก็เคืองเจ้าของ จังซี่ ปลาหวาน ปลาหวาน เอาอันนี้ ห้อยจานให้พี่น้องได้เห็น จานข้าวมาทางพี้ นี่ค่ะ นึ่งข้าวในกระติบใส่แล้วเรียบร้อยนะคะ ตักจังซี่มันสิได้กิน มันสิมันฮ้อน ปั้นข้าว โอ้ย แจ่วพี่น้องเอ้ย แจ่วเห็ด เห็ดเป็นเห็ด เห็ดญี่ปุ่น พินเก็บมาให้ อยู่อันข้างสวน มันยังงามอยู่ว่าซั่นว่า มีฮอดหญ้า แซ่บหลายพี่น้องเอ้ย แจ่ว แจ่วเห็ด มาจี่กระทะ เพราะว่าเฮาอยู่นี่เฮาก็ปิ้งยากเนาะ เลยจี่ในกระทะไปเลย ปิ้งในกระทะไปเลย ง่ายดี หอมพร้อม มันก็หอมพอๆกันกับเฮาปิ้งกับเตาปิ้งเลยจ้ะ มีหอมใหม่นิดหน่อยก็น่าแซ่บ คุยคำใหญ่ๆพี่น้องเอ้ย ปลาหวานเพิ่นนะ แล้วก็มันจะมีปลาหลายกว่า ซุ่มเลย วิญญาณปลาหวาน เพราะอันนี้แป้งล้วนๆ แป้งหลาย แต่มันก็ยังได้กลิ่นอายความเป็นปลาหวานอยู่พี่น้อง กินแล้วก็คือทอดสมัยเป็นเด็กน้อยเนาะ ไปโรงเรียน ซื้อปลาหวานนำไปกิน กินกับข้าวก็แซ่บเด้อเนี่ย สมัยเป็นเด็กน้อยจี่ก่อน ปิ้งก่อน ปิ้งให้มันหอมๆ แล้วเอามากินกับข้าวแฮงแซ่บ งามแน่บ่งามแน่ มันเริ่มสิไหว สาระแหน่ มันหนาว มันหนาวมันก็คด มันก็กระแด่งไปแน่ แก่ไปนำ เลือกกินเอา เลือกเอาแต่หม่องงามๆ อุตส่าห์เก็บมาให้เนาะ เก็บมาให้อยู่บ้านแม่ปู มื้อไปกิน แกงหน่อไม้ แซ่บอยู่เด้ มันศุกร์ ศุกร์เสาร์อาทิตย์ แม่พิน เอ้า มาที่ไหน แม่ปู ไปนอนบ้านแม่พิน โดยการเอาอีปั๊บไปนำ ไปนอนแต่มื้อวันศุกร์ สาเหตุเพราะหยัง สาเหตุเพราะแม่ปูเฮ็ดงานกะดึก มาเฮ็ดอยู่ตรงบ้านแม่ เขาก็คือว่าตรงบ้านหรอก เฮ็ด ทางเมืองแม่พินเฮ็ดงาน ทางเมืองแม่พินอยู่ เลยบ้านแม่พินไปประมาณ 5 โล ก็เลยว่าก็ซั่น ไปนอนบ้านพี่พินเด้อ ว่าซั่น แม่ปูว่า มื้อเช้านี่ โทรศัพท์รวมกลุ่มกันนะ คุยประชุมสาย ก็เลยหาทางออกให้ มันลำบากนำรถเมล์ค่ะ ขายามคืนน่ะ มันมีเทื่อหนึ่งก็เที่ยวตี 2 มันก็ดึก ของเลิกงานก็มาบ่ได้จังซี้นะ รถน่ะมาฮอดในเมืองแม่น้อยอยู่นี่ก็ตี 2 กว่า แล้วรถเมล์ที่สิแล่นไปทางบ้านแม่ปูน่ะ มียามเช้า ลำบาก เฮ็ดต่างเมือง ก็เลยพอดีว่าไปนอนบ้านแม่พิน เสาร์อาทิตย์ก็เฮ็ดยามเว็น มีวันศุกร์ที่สิฮอดนี่ วันศุกร์นี่เฮ็ดยามคืน แล้วก็วันเสาร์เฮ็ดยามเว็น วันอาทิตย์เฮ็ดยามเว็น ออกงานแล้วก็จั่งสิเมือบ้าน ว่าซั่นว่า แม่ปูเลยว่า เดี๋ยวสิเอา ไม้มันก็คมๆ เด้อพี่น้อง ต้องระวัง บาดได้เด้อ คมค่ะ วันศุกร์นี้สิให้พ่อนายภูมิไปส่ง ไปบ้านแม่พิน ยามแลง เดี๋ยวสิเอาจักรยานน่ะ เกาะรถไปนำ แม่น้อยเลยว่า มึงสิเอาจักรยานไปเฮ็ดหยัง ก็เอาไปขี่แหน่ยาย ไปหม่องเฮ็ดงาน มันตั้ง 5 โล 6 โล แม่น้อยเลยว่า จั่งซี้ รถมอไซค์พินนั้นบ่ได้ใส่ใบขับขี่ แล้วบักปั๊บต้องนอนอยู่นำมัน มันบ่มีปัญญาขี่รถมอไซค์ไปไสดอก เอารถไอ้พินนั่นไป มอไซค์น่ะไปเฮ็ดงานน่ะ เลิกงานยามคืนมา มันสิปั่นมาจั่งใดพี่น้อง มันเปลี่ยวได้ในถนน มันไม่มีป่า มันก็บ่เชิงว่าป่า แต่ว่า มันก็มีบ้านคนอยู่ข้างทางปะปายหั้นนะ แล้วมันดึก จักรยานมันก็อันตรายกว่า มันบ่ล่ะ ไปได้ช้า เนี่ย ได้ว่าขี่มอไซค์ไอ้พินนั่นน่ะ เออ ก็เลยเป็นที่สรุปกัน แม่น้อยบ่ได้ไปนำ เขาชวน เจ้าก็ต้องมาเด้อยาย เออ สูลืมติว่ากูต้องไปไสวันเสาร์ ว่าซั่นว่า เออ ว่าซั่น กูมีพันธะภาระทางครอบครัว ไปบ่ได้ ว่าไปไสซุมเฮาคันมีเวลาน่ะก็อยากไปอยู่นำกัน เฮ็ดหยังนำกันเนาะ แต่ว่านิดหน่อยไปบ่ได้ค่ะ เพราะว่าวันเสาร์แม่น้อยต้องเข้าโบสถ์ เข้าโบสถ์กับครอบครัวพ่อใหญ่ แล้วแม่ใหญ่น้อยก็เป็นเมียพ่อใหญ่ ในฐานะทางสังคมจริงๆ ในครอบครัวแม่น้อยก็ส่ำว่า คือเขาเอิ้นหยัง เป็นยาย ยายใหม่ เนี่ย ยายใหม่ก็หมายถึงว่าเฮาเมียใหม่พ่อใหญ่เขาเนาะ เขาจะเอาหลาน เอาเหลนเข้าโบสถ์ เฮ็ดพิธีทางศาสนา ลูกเกิดใหม่น่ะ คันข้อยบ่ไปก็น่าเกลียดโคตรแล้วบัดนี้ พ่อใหญ่ก็เตือนข้อยไว้ตั้งแต่หลายมื้อแล้ว เตือนไว้ตั้งแต่เดือนก่อนพุ้น มึงเด้อ วันนั้นมึงห้ามบอกว่าไปกับหมู่กับหยังเด้อ เขาเตือนไว้แล้ว มื้อวานไปกินแกงหน่อไม้ เขายังบอกว่า อาทิตย์นี้เธอมีเวลาให้เพื่อนนะ แต่อาทิตย์หน้าเธอต้องมีเวลาให้ครอบครัว น้องนุ่งเลย โอเค เดี๋ยวดูแลกันเอง เพราะเอื้อยไปนำบ่ได้ ก็ซอยเบิ่งกัน ดูแลกันไปจั่งซี้ล่ะพี่น้อง เฮ็ดจั่งใด เฮาคบกัน เฮาบ่ได้เอาเงินในกระเป๋าเป็นที่ตั้งนะคะ เฮาคบกันเอาใจเป็นที่ตั้ง มีก็แบ่งกันกิน ผู้ใดมีน้อยมีหลาย ปู่ก็ว่า แล้วปู่สิเตรียมกับข้าวหลานไป เตรียมกับข้าวลูกไป ขนมลูกไป พี่น้องไม่ต้องเตรียมอะไรเลย มาทั้งแม่ทั้งลูกน่ะ เก็บแต่เสื้อผ้ามา เดี๋ยวพี่จะซื้อกับขนมมาทิ้งไว้ให้หลานเอง อันนั้นก็ได้ กับข้าวก็บ่ต้องขนมา มากินนำเอื้อย ในตู้ฟรีซเอื้อยก็หลาย มาเฮ็ดกินสู่กัน ทั้งเอื้อยผู้นั้นก็ได้ ห่วงไอ้ปู่ ต้องซื้อหยังมาดอก เงินเอื้อยบ่อึดดอก แนวกินในตู้ช่องฟรีซมาเฮ็ดเอา ของหลานก็สิซื้อมาไว้ให้ เห็นว่า ช่วยกันดูแลประคองกันไป ผู้หนึ่งยืนได้ ผู้หนึ่งกำลังยืน จับกันตั้งขึ้น มันจั่งสิได้ยืนไปนำกัน ย่างไปนำกันได้ ผู้ใดล้มก็ดึงกันเอา ซั่นตั่วจ้ะพี่น้องเฮา สามคนเฮา อันใดแบ่งกันกินเฮาก็แบ่ง อันใดซื้อมาออกหารสามก็หารสาม การคบกันน่ะ เฮาสิว่าคบกันแบบนี้แล้ว สิไปตีรวมเงินกระเป๋าเดียวกันบ่ถืกเด้อค่ะ คบกันแบบเป็นเพื่อนเป็นมิตรแท้เนี่ย บ่ถืก จะคิดแบบนั้นบ่ถืกเลย เวลาพังแนมหน้ากันบ่ได้ค่ะ ซื้อใจกันคืนบ่ได้ เป็นแบบนั้น พวกเฮาเด้อ อิหยังหารสามหาร อิหยังบ่หารก็บ่หาร เป็นบางสิ่งบางอย่าง ถ้าเฮือนเฮามีเฮาหอบไปของไผของมัน คันบ่มีไปซื้อเขา ซื้อมาเท่าใดหารสาม เว้นแต่ว่ามันหน่อย มันบ่พอสิหาร หารแล้วมันบ่ถืกผู้ละจักบาทจั่งซี้ 10 บาท 20 บาทจั่งซี้ก็บ่หาร นี่ก็รวมๆ กันไป เออ พวกแม่น้อยคบกันนะ บ่ได้คำนึงเรื่องเงินในกระเป๋าไผมีหน่อยมีหลาย คำนึงถึงความรู้สึกและจิตใจกันนำในบางครั้ง แต่เฮาก็บ่เบียดเบียนกัน ถึงเฮาสิบ่คำนึงเงินในกระเป๋าซึ่งกันและกัน แต่ว่าเฮาสิบ่เบียดเบียนกันให้มันหนักเกินไป เฮาสิเอาข้ออ้างว่ามึงมีหลายกว่ากู มึงก็ต้องออกให้กูกินจั่งซี้ บ่แม่นค่ะ ทุกคนเท่าเทียมกัน จั่งสิอยู่กันได้ มันสิเบาแน่รอบนี้ เพราะว่ามีแต่บักปั๊กผู้เดียว ก็สิบ่ดื้อปานใด บ่มีแม่อยู่นำ แต่ว่ามันก็ฮู้ว่าแม่ใหญ่พินใจดีกับมัน มันก็อยู่นำได้ แม่ไปเฮ็ดงาน ไอ้พินก็สิเอานอน พอดีกับไอ้พินก็สิได้มีหมู่เนาะพี่น้อง เหงา ช่วงนี้ก็สิได้มีหมู่นอน หมู่ปากหมู่เว้า ไอ้ขวัญก็เฮ็ดงาน ก็เลยบ่ได้อยู่นำแม่อีกวันหยุดแม่นบ่ล่ะ ก็ได้ไอ้ปูไปอยู่ยามเว็นก็พอได้ส่งเสียง ส่งเสียงเฮือน เฮือนมันจั่งก็เป็นเฮือนแน่ อยู่แต่มันผู้เดียวมันก็เหงา เลยว่าดีแล้วล่ะ มึงเอาไอ้ปั๊บไปเลี้ยง สมองมึงจะได้ไม่ว่างเปล่า ก็เลยว่าจั่งซี้ ใช่พี่ ใช่ แซ่บพี่น้องเอ้ย แซ่บคัก แซ่บจนกินเบิดถ้วยเบิดจานมาโลดบัดนี้ เฮ็ดอันนี้ ตำแจ่วแซ่บตัวละ อะไรคือ กิ อิหยังหั่นน่ะ เอิ้นบ่ถูก ลืมชื่อ ออรันจิ อะไรจิ อิหยังสักอย่างเด้อพี่น้องเอ้ย ซื้อมาใส่แกง แม่ปูย่านผิดกระบวนก็เลย เป็นผลพลอยได้แม่น้อยมื้อหนึ่ง แม่น้อยน่ะเป็นผู้ซื้อ จ่ายเงินให้แม่พิน แม่พินไปร้านจีนเมื่อวานนี่ พอละ อิ่มละ ไปมื้อก่อน ไปมื้อวันศุกร์ มื้อวานนี่วันเสาร์ เว้าอะไรผิดมื้อน่ะ แม่พินไปร้านจีนวันศุกร์ วันเสาร์เฮาแกงหน่อไม้กัน ก็เลยสั่งของให้แม่พินซื้อ แยกบิล อันใดของแม่น้อย แม่น้อยก็จ่าย แม่ปูก็อยากกินหัวปลี เลยสั่งแม่พินน่ะ ซื้อหัวปลีให้ จ้ะพี่น้อง จะได้กินอีกนะ มันหมดนี่ กินข้าวเหี่ยปากเหี่ยคอเนาะ มื้อนี้เนาะ เลี้ยงข้าวอยู่สองปั้นสองคำ อิ่มคักว่าสิเดียดให้หมด เอาละ คำสุดท้ายอีหลี ไปแล้วจ้ะ หนึ่งความรัก หนึ่งความเมตตา จากพี่น้อง ขอบคุณจากใจแม่น้อยนะคะ ได้รักจากใจจ้า รักนะ จุ๊บจุ๊บ